한의학의 용어들을 보면요, 대부분 이렇게 직설적으로 표현하는 것보다는 좀 은유적으로, 비유적으로 이렇게 표현하는 경우가 많습니다. 왜냐하면 모든 상황을 다 설명할 수가 없기 때문에 비유를 통해서 설명하는 경우가 많습니다. 특히 가을철은 한방으로 보면 금에 속한 부위죠. 쇠에 속한다는 부위고요. 그래서 쇠에서 나는 소리, 종에서 나는 소리를 해소, 기침 이렇게 표현을 많이 했습니다. 그래서 기침이 나는 것들은 쇠 종에서 나는 소리다. 그래서 거기에 대한 비유를 가지고 설명을 많이 하게 됩니다. 자, 종의 소리는요, 바깥에서 쳐도 소리가 나고 안에서 쳐도 소리가 나게 돼 있습니다. 그래서 바깥에서 문제가 생길 수도 있고 안에서도 문제가 생길 수 있다는 것이죠. 그래서 바깥에서 문제가 생기는 건 뭐냐면 찬 기운이나 바람 또 나쁜 기운이 들어와서 거기 때문에 생기는 기침, 요거를 흔히 외감해소라고 이야기합니다. 감기 끝에 생기는 거겠죠. 이런 외감해소는 병이 빨리 진행을 하고요. 그 다음에 병의 과정이 아주 짧고 급성적으로 나타나는 것이 특징입니다. 반대로 안에서 쳐서도 마찬가지로 소리가 나는데 이런 경우를 내상해소다 이렇게 얘기하거든요. 그 바깥에서 문제가 생기는 것이 아니라 내부 장기에 어딘가 문제가 생겨서 그 불균형으로 인해서 호흡기에, 기관지, 폐에 문제를 일으켜서 생기는 것을 내상해소다 이렇게 얘기합니다. 그것은 그만큼 외감해소보다는 병의 과정들이 조금 더 길고 좀 완만한 형태로, 만성적인 형태로 간다고 볼 수가 있겠죠. 그래서 외감해소인 경우에는 춥고 떨리고 열나고 이런 것들이 같이 수반되지만 내상해소에는 그것과 관련되어 있는 장부의 이상 증상들과 함께 나타나게 됩니다. 자, 이 치료를 어떻게 하느냐 그러면 이런 해소가 나는 것이 아까 종에 비유를 했지요. 종에, 쇠로 만든 종에 물을 갖다 뿌리면 소리가 조금 약해집니다. 좀 둔해지죠. 그렇지 않고 마른 것을 갖다가 두들기면 소리가 더 크게 되지 않습니까? 그것처럼 마찬가지로 기침 해소는 건조해서 생기는 것이기 때문에 이런 경우에는 습기를 줘주는 그런 약물이나 또 치료를 해야 도움을 준다는 거지요. 특히 이런 경우는 습기나 음기가 좀 부족한 경우에 문제를 생긴다는 거죠. 음기가 부족해서 열이 자꾸 올라오니까 그 열이 위에 있는 기관지나 폐에 문제를 일으켜서 자꾸 기침이 나온다고 보는 것이죠. 그러면 이렇게 생기는 기침, 이 마른 기침 생기는 경우는 크게 보면 세 가지예요. 첫 번째는 뭐냐면 폐음이 부족하다. 그러니까 폐에 윤기가 좀 부족하다는 거죠. 호흡기에 윤기가 좀 부족하다는 겁니다. 그건 뭐냐면 감기가 걸려서 열이 좀 심하게 내서 열 때문에 진액이 말랐다. 이거 얘기고요. 그 다음에는 오랜 병으로 인해서 병 때문에 이런 문제가 생겼다는 것이고요. 그 다음에는 나쁜 기운이 자꾸 들어와서 폐의 진액을 말려버리는 거예요. 그게 뭐냐면 대표적인 게 담배죠. 담배는 백해무익한 거기 때문에 무조건 끊으셔야 됩니다. 근데 담배는 자신만의 문제가 아니라 그 주변에 있는 간접 흡연하는 사람들도 문제를 일으킬 수가 있기 때문에 담배는 절대적으로 끊으셔야 됩니다. 그 외에도 나쁜 공기 또는 페인트 냄새 이런 것들에 의해서도 문제를 일으킬 수 있기 때문에 이런 냄새들을 또는 나쁜 기운들은 아무튼 피하는 것이 가장 좋은 방법이죠. 그 다음에는 또 하나 폐를 호흡기를 건조하게 해서 진액을 마르게 하는 것이 무엇이냐면 신음이 허해서 생긴다는 것이죠. 신음이 허하다는 얘기는 뭐냐면 그만큼 과로했고 나이를 많이 먹었다. 또는 지나치게 과도하게 부부관계를 너무 맞아서 진액이 많이 말랐다. 이런 의미입니다. 그렇게 되면 허리도 뻐근뻐근하게 되고요. 그 다음에 목구멍이 자꾸 마르는 이런 증상이 생깁니다. 이런 경우에는 몸을 좀 보충해주는 이런 치료를 해야 기침이 가라앉게 되겠죠. 그 다음에 마지막으로는 스트레스 때문에 생기는 경우예요. 심화로 인해서 진액이 마른다는 거예요. 우리가 스트레스를 받으면 피가 바짝바짝 마른다고 하지 않습니까? 진액이 자꾸 말라가는 거지요. 그렇게 마르니까 기침, 특히 마른 기침 해소가 나타난다는 것이죠. 이렇게 치료할 경우는 윤기를 덕어주는 치료를 하니까 원인에 따라서 치료를 해야 되겠지만 일반적으로 좋은 것이 무엇이냐면 꿀물이에요. 꿀에다가 생강과 또는 귤 껍질을 데려서 드시게 되면 이런 경우에 상당히 도움을 줄 수가 있습니다. 이와 반대로 가래가 나고 기침이 많이 날 때는 어떤 것이 좋냐면 한울타리씨라는 과루인이라는 약이 있어요. 그 과루인을 팔레지 한 12g을요. 물 한 300cc 정도에 놓고 끓이게 됩니다. 끓여서
그 양이 한 반 정도 될 때까지 졸여지죠. 그거를 하루에 2~3번 이렇게 나눠서 드시게 되면 이 가래가 잘 뱉어지지 않고 문제를 일으킬 때 많은 도움을 줍니다. 또한 아울러 숨을 깊이 들이셨다 또 내쉬는 이런 훈련을 하게 되면 기관지를 튼튼하게 하기 때문에 가래를 통해서 배출해내는 힘이 더욱더 좋아져서 기침 가래에 도움을 줄 수가 있습니다.